ఈరోజు 17th ప్రభుజీ. 18th ప్రభుజీ. 18 చెప్పాలి ప్రభు. 18 ఓకే చదువుతున్నాం మేము. హరే కృష్ణ. ఓకే ఓకే ప్రభుజీ. ఓకే, శ్లోకం అయిపోయింది కదా ప్రభుజీ, మీరు చదివేది అందరిది? లేదు ప్రభుజీ. నారాయణం నమస్కృతి చెప్పండి ప్రభుజీ. హరే హరే కృష్ణ. ప్రతి ఒక్క భక్తులకి పేరు పేరున మీ అందరి పదాలకి నా శిరసాభివందనాలు. దయచేసి ప్రతి ఒక్కరిని పెద్ద మనసుతో ఆశీర్వదించండి. సో దట్ సరైన వాక్యాలు సరైన సమయానికి సరైన ఉద్దేశంతో వచ్చేలాగా ఈరోజు నా గురువు గారు అయిన హిజ్ హోలీనెస్ జయపతాక్ మహారాజుల వారు మరియు నా పరమ గురువు అయిన హిజ్ డివైన్ గ్రేస్ అభయచరణ భక్తి వేదాంత స్వామి శ్రీల ప్రభుపాదుల వారు నా చేత ఎంత మేరాన్ని పలికిస్తారని అంత మేరాన్ని పలుకుతాను. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయ చక్షురున్మిలితం తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితమైన భూతలే స్వయం రూపకదమహం దదాతి సుపదాంతికం. హే కృష్ణ కరుణా సింధు దీనబంధు జగత్పతి గోపేష్ గోపికాకాంత రాధాకాంత నమస్తే తప్త కాంచన గౌరంగి రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియ. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. నమః. ఓం విష్ణుపాదాయ కృష్ణ పృష్ఠాయ భూతలే శ్రీమతే జయపతాక స్వామినితి నామ్నే నమో ఆచార్యపాదాయ నితాయ కృపప్రదాయినే గౌరకథా దామదాయ నగరగ్రామతారిణి నమః. ఓం విష్ణుపాదాయ కృష్ణ పృష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామ్ని నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాస్ అది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో ఓం నమో భగవతే భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. నారాయణం నమస్కృత్య నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం నరం చైవ నరోత్తమం దేవీం సరస్వతీం వ్యాసం దేవీం సరస్వతీం వ్యాసం తతో జయముదీరయే తతో జయముదీరయే. నష్టప్రాయేషు అభద్రేషు నష్టప్రాయేషు నిత్యం భాగవత సేవయా నిత్యం భాగవత సేవయా భగవతి ఉత్తమ శ్లోకే భగవతి భవతి న ఇష్టికి భక్తిర్భవతి నైష్టికీ. కృష్ణాయ వాసుదేవాయ కృష్ణాయ వాసుదేవాయ దేవకీనందనాయ చ దేవకీనందనాయ చ నందగోపకుమారాయ నందగోపకుమారాయ గోవిందాయ నమో నమః. గోవిందాయ నమో నమః. ఎవరైనా శ్లోకం చదవండి. హరే కృష్ణ. హరే కృష్ణ ప్రభు. హరే చదవండి. కృష్ణ ప్రభు. చదవండి. మైత్రేయ ఉవాచ అదాభిష్టుత ఏవం చదవనా ప్రభుజీ? చదవండి. సారీ నా అంటే ఇది యూట్యూబ్ రికార్డింగ్ అది కూడా ప్లే అవుతుంది. మీరు చదవండి ప్రభుజీ, మీది కానీ ప్రభుజీ. సారీ. మైత్రేయ ఉవాచ అదాభిష్టుత ఏవం వై తస్సంకల్పేన ధీమత వృత్యానురక్తో భగవాన్ ప్రతినంధ్యేదమబ్రవీత్. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. మైత్రేయ ఉవాచ అధవిష్టుత ఏవం వై సత్సంకల్పేన భీమత వృత్యానురక్తో భగవాన్ ప్రతిబ్రందతమబ్రవీత్. హరే కృష్ణ. హరే కృష్ణ. మాధవి నీలకుమార్తాజీ, వెంకట నరసింహదాస్ ప్రభుజీ. హరే కృష్ణ ప్రభు ప్రణామ. మైత్రేయ ఉవాచ అథాభిష్టుత ఏవం వై సత్సంకల్పేన ధీమత భృత్యానురక్తో భగవాన్ ప్రతినంద్యేదమబ్రవీత్. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభు. మైత్రేయ ఉవాచ అథాభిష్టుత ఏవం వై సత్సంకల్పేన ధీమత
వృత్యానురక్తో భగవాన్ प्रतिनंजेदमब्रवीत्। हरे कृष्ण प्रभु। मंजवाशिनी माता जी, रामकृष्ण शास्त्री प्रभु जी। हरे कृष्ण प्रभुजी प्रणामाలు मैत्रेय उवाच अथाभिष्टुत एवं वै सत्सङ्कल्पेन धीमता वृत्यानुरक्तो भगवान् प्रतिनन्द्येदमब्रवीत्। हरे कृष्ण प्रभुजी ధన్యవాదాలు। हरे कृष्ण प्रभुजी। मैत्रेय उवाच अथाभिष्टुत एवं वै सत्सङ्कल्पेन धीमता भृत्यानुरक्तो भगवान् प्रतिनन्द्येदमब्रवीत्। हरे कृष्ण प्रभुजी। चामुंडेश्वरी माता जी, भवानी माता जी, भवानी माता जी। हरे कृष्ण। मैत्रेय उवाच हताभिष्टुत एवं वै सत्सङ्कल्पेन धीमता कृत्यानुरक्तो भगवान् प्रतिनन्द्येदमब्रवीत्। हरे कृष्ण प्रभुजी। चामुंडेश्वरी माता जी। हरे कृष्ण प्रभु। मैत्रेय उवाच अथाभिष्टुत एवं वै सत्सङ्कल्पेन धीमता भृत्यानुरक्तो भगवान् प्रतिनन्द्येदमब्रवीत्। हरे कृष्ण। वसुंधरा माता जी, शोभा रानी माता जी। हरे कृष्ण प्रभुजी। मैत्रेय उवाच अथाभिष्टुत एवं वै सत्सङ्कल्पेन धीमता भृत्यानुरक्तो भगवान् प्रतिनन्द्येदमब्रवीत्। हरे कृष्ण प्रभुजी। मैत्रेय उवाच अथाभिष्टुत एवं वै सत्सङ्कल्पेन धीमता वृत्यानुरक्तो भगवान् प्रतिनन्द्येदमब्रवीत्। हरे कृष्ण प्रभुजी। हरे कृष्ण। शोभा रानी माता जी, మీనింగ్స్ చదివించేసేయండి। అలాగే ప్రభుజీ। మైత్రేయ ఉవాచ మైత్రేయ మైత్రేయ ఉవాచ ఉవాచ మైత్రేయుడు పలికెను మైత్రేయుడు పలికెను అథ అథ అప్పుడు అప్పుడు అభిష్టుతః అభిష్టుతః అర్చించి అర్చించి ఏవం ఏవం ఆ విధముగా ఆ విధముగా వై వై నిక్కముగా నిక్కముగా సంకల్పేన సంకల్పేన హృదయమున కేవలము సత్సంకల్పములే కలిగిన ధ్రువునిచే హృదయమున కేవలము కేవలం సంకల్పములే కలిగిన ధ్రువునిచే ధీమత ధీమత అతడు గొప్ప తెలివి గలవాడు కావున అతడు గొప్ప తెలివి గలవాడు కావున వృత్య అనురక్త వృత్యానురక్త భక్తుల ఎడ అధిక అనురాగము కలవాడు భక్తుల ఎడ అనురాగము కలవాడు భగవాన్ భగవంతుడు ప్రతినంద్య ప్రతినంద్య అభినందించి అతనిని అభినందించి ఇదం ఇదం ఇట్లు ఇట్లు అబ్రవీత్ పలికెను ధన్యవాదాలు ప్రభుజీ। అనువాదం కూడా చెప్పించండి మాతాజీ। హరే కృష్ణ ప్రభుజీ। మైత్రేయముని పలికెను ఓ విదురా హృదయమున సత్సంకల్పములు కలిగిన భక్తధ్రువుడు తన ప్రార్థనను ముగించినంతటా ఉచ్చానురక్తుడగు భగవానుడు అతనిని అభినందించి ఇట్లు పలికెను ధన్యవాదాలు ప్రభుజీ। హరే కృష్ణ। హరే కృష్ణ। సో శ్లోకం
మైత్రేయ ఉవాచ అథాభిష్టుత ఏవం వై సత్సంకల్పేన ధీమతా భృత్యానురక్తో భగవాన్ ప్రతినందేనమబ్రవీత్. సో ఇది అర్థం చేసుకోవాలంటే దీని ముందు శ్లోకానికి వెళ్ళాలి. సత్యాశిషో హి భగవాన్స్తవ పాదపద్మం అశీస్తథానుభుజత పురుషార్థమూర్తే అప్యేవమర్య భగవాన్ పరిభాతి తీతాన్ దీనాన్ వాశ్రేవ వత్సకం అనుగ్రహకరతోస్మన్. సో భగవంతుడు ఇంతకుముందు శ్లోకంలోని తను ప్రత్యక్షం అయ్యి ధ్రువమహారాజ్కి అతను కోరుకోనిది అన్నీ కూడా ఎప్పుడైతే ఇచ్చారో ధ్రువమహారాజ్ దానికోసమని చాలా సిగ్గుపడ్డారు. నేను అసలు వచ్చింది దేనికి, భగవంతుడు ఏమిస్తున్నారు నాకు. సో కాబట్టి అక్కడ భగవంతుడి గురించి చెప్తున్నారు, స్వామి మీరు దేవాది దేవుడు, మై లార్డ్, ఓ సుప్రీం లార్డ్, యు ఆర్ ది సుప్రీం పర్సోనిఫైడ్ ఫార్మ్ ఆఫ్ ఆల్ బెనెడిక్షన్. మీరు వరాలు అన్నిటికీ కూడా మీరు ఇది సోర్స్, మీ దగ్గర నుంచి అన్ని వరాలు వస్తున్నాయి. దేర్ఫోర్ ఫర్ వన్ హూ అబైడ్స్ ఇన్ యువర్ డివోషనల్ సర్వీస్ విత్ నో అదర్ డిజైర్ అహైతుకి అప్రతిహత, ఎప్పుడైతే మీ పట్ల భక్తి తప్పించి నాకు ఇంకేది వద్దు అని కోరుకుంటారో, వర్షిపింగ్ యువర్ లోటస్ ఫీట్ ఈజ్ బెటర్ దాన్ బికమింగ్ ఎ కింగ్ అండ్ లార్డింగ్ ఇట్ ఓవర్ ఎ కింగ్డమ్. సో రాజు అయితే కొన్ని మాత్రమే వాళ్ళకి లభిస్తాయి, కానీ మిగతావన్నీ కూడా కావాలనుకున్న ప్రతి ఒక్కటి కూడా రాజుకి లభించదు. రాజు కూడా ఒక రకంగా చెప్పాలి అని అంటే భగవంతుని యొక్క రిప్రజెంటేటివ్ అతను. ఎందుకనంటే ధర్మము న్యాయము అంతా కూడా వారే నేర్పించాలి. సో భగవద్గీతలో ఎక్కడైనా ఉందా మనకి రాజులు వాళ్ళంతా కూడా ఈ భగవద్గీత నేర్పించేవారు, దాని ప్రకారంగా పాలన చేసేవాళ్ళు అని? జనక మహారాజు గురించి ఒకసారి వస్తుంది ప్రభుజీ. రాజర్షి ఏ శ్లోకం మాతాజీ? ఎన్నో అధ్యాయంలోను? అది 4th చాప్టర్లోను. ఏవం రాజఋషయో విదుః సకాలే తేన మహతా యోగో నష్టః పరంతప. సో ఏవం పరంపరా ప్రాప్తం ఇమం రాజఋషయో విదుః సకాలే తేన మహతా యోగో నష్టః పరంతప. సో ఇది గురు శిష్య పరంపరలోని వచ్చేది. అండ్ ఆ గురు శిష్య పరంపరలో నేర్చుకునేటప్పుడు ఒక రాజు కూడా తన నెక్స్ట్ ఆఫ్ స్ప్రింగ్కి పిల్లలకి వాళ్ళకి ఈ భగవద్గీత రాజ ఋషులు, అందుకోసం వాళ్ళని కేవలం రాజులు అనలేదు, రాజ ఋషులు అని చెప్పారు. సో ఏవం రాజ ఋషయో విదుః. సో వారు కూడా అది తెలుసుకొని ఒకరి నుంచి ఇంకొకరికి అది భగవద్గీతను బోధించేవారు. అండ్ దాని ప్రకారంగా వారు పరిపాలన అనేది చెయ్యాలి. ఎందుకు అనంటే భగవద్గీతలో అన్నీ ఇచ్చున్నాయి, భగవద్గీత ప్రకారంగా వారు ఇది చేసుకోవాలి. సో కాబట్టి ఇక్కడ ధ్రువ మహారాజ్ చెప్తున్నారు, మీ చరణ కమలాల్ని కొలిచేదానికి కంటే మించింది ఇంకేది కాదు. రాజు కానీ మహారాజు కానీ చక్రవర్తి అయినా సరే కూడా ఉపయోగం లేదు. ఎందుకనంటే వారికి కొంతనే ఉంటుంది, కానీ భక్తుడికి ఉండేది అది ఇంకెవ్వరికి కూడా లభించదు. దాట్ ఈస్ ది బెనెడిక్షన్ ఆఫ్ వర్షిపింగ్ యువర్ లోటస్ ఫీట్. సో మీ చరణారవిందాల్ని కొలిచేదానికి ఇది లాభము. టు ignorant devotees like me, you are the causeless merciful maintainer. సో తెలివి తక్కువ భక్తులకి, నాలాంటి వారు తెలివి తక్కువ భక్తులు. సో యాక్చువల్గా ధ్రువ మహారాజ్కి కాదు, ఎందుకంటే ధ్రువ మహారాజ్ అతను చాలా గొప్ప డివోటీ, అది లోకమందరికీ తెలిసిందే. అతని గురించి శ్రీమద్ భాగవతంలో చెప్తున్నారు అని అంటే అతను సాధారణమైన భక్తుడు కారు ఆయన. అండ్ సాక్షాత్తు నారదముని కనిపించారు అని అంటే అసాధారణ భక్తులు. ఎందుకంటే నారదముని కనిపించారని అంటే నారాయణుడిని ప్రసాదించినట్టుగా. కాబట్టి ఆయన సాధారణమైన భక్తుడు కాదు, కానీ ఆయనే అతను మూర్ఖుడు అని చెప్పుకుంటున్నారు. మరి అలాంటప్పుడు నాలాంటి వాళ్ళు ఏం చెప్పుకోవాలి? సో ఈ రకంగా ప్రతి ఒక్కరికి కూడా కాజ్లెస్ మెర్సీ. సో వారికి అకారణంగానే వారికి భక్తిని ప్రసాదిస్తారు.
సో ఏ రకంగా అంటే ఒక ఆవు, జస్ట్ లైక్ ఎ కౌ హూ టేక్స్ కేర్ ఆఫ్ ది న్యూలీ బోర్న్ కాఫ్ బై సప్లయింగ్ మిల్క్ అండ్ గివింగ్ ఇట్ ప్రొటెక్షన్ ఫ్రమ్ అటాక్. సో ఏ రకంగా అయితే ఒక ఆవు తనకి అప్పుడే పుట్టిన దూడకి ఎంతలాన ప్రొటెక్షన్ ఇస్తుందో, తనకి కావాల్సిన ఆహారం అనగా తల్లి పాలు, ఆ ఆవు పాలుని ప్రసాదిస్తుంది. అండ్ అట్ ది సేమ్ టైం ప్రొటెక్షన్ ఇస్తుంది. ఎందుకు ఇస్తుంది? ఏమైనా కారణం ఉందా? ఏం కారణము లేదు. సో చాలా అద్భుతమైన ఉపమానం ఇక్కడ ఇచ్చున్నారు. సో కారణం లేకుండానే అహైతుకి అప్రతిహత. సో ఏ మాత్రం కూడా కారణం లేకుండానే ఆ రకంగా ప్రొటెక్షన్ ఇస్తున్నారు. దేని నుంచి ప్రొటెక్షన్? అన్నెసెసరీ వాంఛల నుంచి. కామము, క్రోధము, లోభము, మోహము, మదము, మాత్సర్యం, అరిషడ్ వర్గాల నుంచి ప్రొటెక్షన్ ఇస్తున్నారు. ఎందుకనంటే అవంతా నరకపు ద్వారాలు. త్రివిధం నరకస్దైవ ద్వారానం ఆత్మనం. ఏంటి? ద్వారానం ద్వారం నాశనం ఆత్మన. భారం నాశనమాత్మనం. సో కామ, క్రోధ తథా లోభ తస్మాత్ ఏతత్ త్రయం త్యజేత్. సో ఈ మూడు కూడా పెద్ద తలుపులు నరకానికి. కామము, క్రోధము, లోభము. అది కాకుండా మిగతావన్నీ కూడా అధోగతికి పట్టుకెళ్ళేదే. కానీ ఈ మూడు మెయిన్ ద్వారాలు. సో వీటి నుంచి పట్టుకెళ్ళనీయకుండా, ఇటు పక్కన వెళ్ళనీయకుండా, నరకానికి వెళ్ళనీయకుండా, లేకపోయిందా ఒకవేళ పూర్తిగా చేసుకోలేదు భక్తి అని అంటే అటువంటి వారికి నరకానికి వెళ్ళనివ్వరు. ఖచ్చితంగా నరకానికి అయితే వెళ్ళనివ్వరు. ఈవెన్ మనకి ఎక్కడైనా శ్లోకంలో చెప్పున్నారా ఇది? భక్తులకి నరకం అయితే ఖచ్చితంగా వెళ్ళలేరు, కొద్దిపాటి భక్తి చేసినా కూడా. అల్పధర్మస్య అల్పమప్యస్య ధర్మస్య దేహాభిక్రమణాశయ. వాయున విద్యతే స్వల్పమప్యస్య స్వల్పమప్యస్య ధర్మస్య త్రాయతే మహతో ఆ. భయాత్. పర్ఫెక్ట్. త్రాయతే మహతో భయాత్. త్రాయతే అంటే మహతో కట్ భయాత్. చేసేయడం, అవును. కట్ చేసేస్తుంది. ఆ భయంనే కట్ చేసేస్తుంది. అసలు ఆ భయం దరిదాపుల్లో కూడా రానివ్వదు. సో అందరికీ భయం ఏంటి అని అంటే, చావు అంటే ఎందుకు భయం అని అంటే, చావు తర్వాత ఏమవుతుందో ఎవరికీ తెలియదు. చావు అని అంటే వారి ఫ్యామిలీ నుంచి దూరం అయిపోతారు, వారి ధనం నుంచి దూరం అయిపోతారు, వారి ఆశల నుంచి దూరం అయిపోతారు, వారి ఆశయాల నుంచి దూరం అయిపోతారు, వారి పరిజనుల నుంచి దూరం అయిపోతారు, వారి ఫాలోవర్స్ నుంచి దూరం అయిపోతారు, వారి ధనం నుంచి దూరం అయిపోతారు, వారి పేరు నుంచి, ప్రతిష్ట నుంచి, అన్నిటి నుంచి దూరం అయిపోతారు. ఎక్కడికి వెళ్తారు తెలియదు. సో కాబట్టి అభక్తులకి అందరికీ కూడా భయం మృత్యు అంటే. కానీ భక్తులకి భయం అనేది లేదు మృత్యు అంటే. భక్తులు అది కూడా వాళ్ళు స్వయంగా అది తీసుకురాకూడదు. వాళ్ళ ఆత్మహత్య లాంటివి చేసుకున్నారు అని అంటే భగవంతుడు దానికి చాలా చాలా కోపం అయిపోతారు. కానీ న్యాచురల్గా ఒకవేళ మృత్యు వస్తోంది అని అంటే దాన్ని వారు మృత్యోత్సవం చేసుకుంటారు. ఎందుకు అని అంటే వారు అవినాశి అయిన ఆత్మ. సో ఒక స్టూడెంట్ ఎవరైతే బాగా జీవితకాలం అంతా చదివి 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 ఒక ఎగ్జామ్ కోసమని, ఇప్పుడు ఎగ్జామ్ వస్తుందంటే కొద్దిగా భయం ఉంటుంది, కానీ అట్ ది సేమ్ టైం వారికి కాన్ఫిడెన్స్ కూడా ఉంటుంది, వారు ఏదో ఒక రకంగా మంచి మార్కులే తెచ్చుకుంటారు అని. సో అదే రకంగా ఒక భక్తుడికి ఒక కాన్ఫిడెన్స్ అయినా ఉంటుంది ఖచ్చితంగా. భగవంతుడు ఏదో ఒకటి చేస్తారు, నా క్షమత లేదు, నా స్తోమత లేదంత, నేను ఇక్కడ ఏమీ చేయలేను, కాకపోతే భగవంతుడు ఏదో ఒకటి చేస్తారు. సో దాన్ని, ఆ మాటని బలోపేతం చేస్తున్నారు ఇక్కడ ధ్రువ మహారాజ్. ఏంటి అని అంటే ధ్రువ మహారాజ్ ఇక్కడ అంత గొప్ప డివోటీ అని ఆయనే చెప్తున్నారు. ఇది యాక్చువల్గా ధ్రువ మహారాజ్ కోసం చెప్పే వర్డ్స్ కాదు. ఇది మనలాంటి డివోటీస్ ఎవరైతే కొద్దిపాటు, అట్లీస్ట్ నాలాంటి డివోటీస్ ఎవరైతే కొద్దిపాటు భక్తి చేస్తున్నాము కానీ కాన్ఫిడెన్స్ లేదు, పూర్తి భక్తి చేయలేకపోతున్నాను, ఎంతో ప్రయత్నిస్తున్నాను కానీ కాటం లేదు, జపం చేస్తున్నాను కానీ అటెంటిటివ్గా చేయటం లేదు, పద్మపురాణంలో చెప్పిన ప్రతి ఒక్క పాపము చేస్తున్నాను, నేను ప్రయత్నిస్తున్నాను ఆ పాపాలే చేయకూడదు అని. భగవద్గీతలో ఏ రకంగా అయితే వద్దనన్నారో ఆ రకంగానే ఉంటున్నాను, ముక్కోపిగా ఉన్నాను, మాట్లాడితే ఇంకొకరిని ఇబ్బంది కలిగించే వాళ్ళలాగున్నాను, కోపము. సో ఈ రకంగా ఉన్నదేటప్పుడు భగవంతుడు ఎలా దక్కుతారు?
ఎంతో మందిని ఇబ్బంది కలిగించేసి ఎంతో మందిని బాధ కలిగించేసినప్పుడు భగవంతుడు ఎలా క్షమిస్తారు? క్షమించలేరు. భగవంతుడు ధామానికి అయితే తీసుకొని వెళ్ళలేరు, అతి దూరంగా ఉంచుతారు. సో ఈ రకంగా ఉండేటప్పుడు భగవంతుడే కాదు, భగవంతుని భక్తులు కూడా రికమెండ్ చెయ్యరు. కాకపోతే ధ్రువ మహారాజు పటాపంచలు చేసేశారు అన్ని డౌట్స్ని. ఎందుకు అనంటే ఇక్కడ ధ్రువ మహారాజ్ ఇంత గొప్ప భక్తుడయ్యుండి అతను చెప్తున్నారనమాట ఈ రకంగా దట్ ఎ బెనెడిక్షన్, that is the benediction of worshipping your lotus feet to ignorant devotees like me. You are the causeless, merciful maintainer, just like a cow who takes care of the newly born calf by supplying milk and giving it protection from attack. So ఇవంతా కూడా అటాకే. ఏంటి అని అంటే మనసు అనేది నా అధీనంలో ఉండేది కాదు. ఇంకా మనసు నా అధీనంలో లేనప్పుడు పంచేంద్రియాలు నా అధీనంలో ఎలా ఉంటుంది? బుద్ధి అనేది ఉంటే మనం ఇదంతా కూడా మనసుని అధీనంలో పెట్టుకోవచ్చు. నాకు బుద్ధి అనేదే లేదు. సో దానికోసమనే మాయా అపహరిత జ్ఞాన అంటారు. సో 2 జగాలను మనకి భగవద్గీతలో చెప్పున్నారు. ఒకటి జ్ఞానము అపహరించుకోవడము, మరొకటి బుద్ధి నాశనం అయిపోవడము. సో ఈ రెండింటి గురించి ఎక్కడెక్కడ ప్రస్తావన వచ్చింది? జ్ఞానం వేరే, బుద్ధి వేరే. జ్ఞానం అంటే నాలెడ్జ్, బుద్ధి అంటే ఇంటెలిజెన్స్. చతుర్విధ భజంతే మమ జనా సుకృతినార్చున. నమాం దుష్కృతనమూఢః కూడా ప్రపద్యంతే. అది వాళ్ళ గురించి. కాదు, మాయా క్రోధాత్ భవతి క్రోధాత్ భవతి సమ్మోహ. 63 ప్రభు 2వ అధ్యాయం. కరెక్ట్. సో ఒక దగ్గర కరెక్ట్ చెప్పారు మీరిద్దరు, 2 శ్లోకాలు పర్ఫెక్ట్ గా చెప్పారు. సో ఒకటి మాయా అపహరిత జ్ఞాన. జ్ఞానం అనేది అపహరించుకొని వెళ్ళిపోతారు మాయాదేవి. ఎందుకు అపహరించుకొని వెళ్ళిపోతారు? ఎందుకు అని అంటే భౌతికమైన జ్ఞానం ఎప్పుడైతే ఎక్కువ అయిపోతుందో వారు దాన్ని కేవలం అంటే కేవలం భక్తి తప్పించి మిగతా వాటన్నిటికీ ఏదైతే నెగటివిటీని ఇది చేస్తుందో, పెంపొందిస్తుందో, వారి భక్తిని నాశనం చేసేలాంటిది వాళ్ళు చేస్తారు. ఇప్పుడు స్టీఫెన్ హాకిన్స్ అనేసని ఒక సైంటిస్ట్ ఉండేవారు. సో ఆయన అపర మేధావి భౌతికమైన విషయంలోని. కానీ ఆయన దాన్ని దేనికోసం వాడుకున్నారు? భగవంతుడు లేడు అని ప్రచారం చేసేదానికి. ఆయన ఎంతో ప్రతిష్టావంతులు, ఎంతో పేరుగల వ్యక్తి, చాలా మందికి ఆదర్శము. సో అలాంటి వ్యక్తిని చాలా మంది ఒక శ్రేష్ఠుల్లాగా భావిస్తారు. యద్యదాచరతే శ్రేష్ఠః తత్తదేవేతరో జనా సయత్ ప్రమాణం కురుతే లోకస్తదనువర్తతే. సో అతను ఒక ప్రామాణికం, చాలా మందికి అతను ఒక సోర్స్ ఆఫ్ ఇన్స్పిరేషన్. కానీ అతను ఏం చెప్పారు? భగవంతుడు అనేవాళ్ళు లేరు. సో అలాంటి వాళ్ళ దగ్గర నుంచి అది ఎక్స్పెక్ట్ చేసింది కాదు. సో అటువంటి వారికి జ్ఞానం వారు స్వతహాగా తెచ్చుకున్నది. ముందు జన్మలో ఏదో మంచి కర్మలు చేసుకున్నారు, దానివల్ల ఈ జన్మలో ఆయనకి మంచి తెలివితో ఆయన పుట్టారు. కానీ ఆ మంచి తెలివిని ఉపయోగించుకొని ఉండాల్సిన దాని బదులుగా, భగవంతుని యొక్క సేవ కోసం ఉపయోగించుకోవాల్సిన దాని బదులుగా అతను ఒక అసురుల్లాగా ప్రవర్తించారు. సో అసూర్య నామతే లోక అంధేన తమసావృతాం తాంసే ప్రత్యాభిగచ్చంతే ఏకే చాత్మ హనో జనాహ. సో అతను భగవంతుడి నుంచి అతనొక్కరే కాకుండా చాలా మందిని అతను దూరం చేయాలనే ఒక ప్రయత్నం చేశారు ఆయన. సో అటువంటి వారి తెలివి వారికొక్కలకే కాదు, లోకం అందరికీ కూడా చెడు చేసేలాంటిది. సో అటువంటి తెలివిని మాయాదేవి అపహరించుకొని వెళ్ళిపోతారు. వీళ్ళకి మాయాదేవి అటువంటి వారికి ఒక కాలస్వరూపంగా ఉంటారు. శరీరం మాత్రమే నాశనం అవుతుంది. మామూలుగా మృత్యు సమయంలోని శరీరం మాత్రమే నాశనం అవుతుంది. కానీ ఆ మనసు, బుద్ధి, మిథ్యా అహంకారం, సో వారికి బుద్ధి అనేది ఉన్నది, కానీ వారి యొక్క తెలివి, వారు మైండ్ ఇంటెలిజెన్స్ అండ్ ఫాల్స్ ఈగో. సో మైండ్ ఉంటుంది వాళ్ళకి, సో ఫాల్స్ ఈగో ఉంటుంది. కానీ ఆ ఫాల్స్ ఈగో అనేది ఒక గ్రహణం లాగా పట్టేస్తుంది.
వారి బుద్ధి మీద. సో అందుకోసం మాయాదేవి అపహరించుకొని వెళ్ళిపోతారు వారి బుద్ధిని. సో వారి జ్ఞానాన్ని, బుద్ధిని కాదు, జ్ఞానాన్ని అపహరించుకొని వెళ్ళిపోతారు. బుద్ధి సహజంగానే నాశనం అయిపోతుంది. ఎప్పుడు? ధ్యాయతో విషయ పుంస సంగస్తేషోపజాయతే సంఘాత్ సంజాయతే కామ కామా క్రోధో విజాయతే క్రోధా భవతి సమోహ సమోహ స్మృతి విభ్రమ స్మృతి భ్రంశ బుద్ధినాశ. సో ఆ రకంగా అక్కడ బుద్ధి కూడా నాశనం అయిపోతుంది. సో ఈ రకంగా ఒక జీవుడు అధోగతికి పాలవుతారు. సో ఎప్పుడైతే ఈ రకంగా ఉంటారో జీవులు, అటువంటి వారు భగవంతుడి నుంచి నిరంతరంగా దూరం అవుతూనే ఉంటారు. సో కాకపోతే ఇక్కడ చెప్తున్నారు, ఎవరైతే ఈ రకంగా ఉంటారో వాళ్ళకి, అంటే ఎవరైతే భక్తిలో ఉంటారో భగవంతుణ్ణి కొలుస్తున్నారు, జపం చేస్తున్నారు. క్వాలిటీ జపం అవ్వటం లేదు నాలాగా, పేరుకు చెప్పినట్టుగా తగినట్టుగా ఏమాత్రం కూడా. సో వాళ్ళు దరిదాపుల్లో కూడా లేరు. ఇప్పుడు నాది కూడా అదే పరిస్థితి. నేను అసలు ఏమాత్రం కూడా దరిదాపుల్లో కూడా లేను. సో యాక్చువల్గా ఇలాంటప్పుడు అహంకారం అనేది చాలా తొందరగా పట్టుకునే అవకాశం ఉంది. ఎందుకనంటే భక్తి అనేది ఎప్పుడైతే పరిపూర్ణంగా ఉంటుందో, ఎప్పుడైతే స్ట్రాంగ్గా ఉంటుందో, అలాంటప్పుడు ఏంటి అని అంటే ఈ కామము, క్రోధము, లోభము, మోహము, మదము, మాత్సర్యం అంతా కూడా దగ్గరికి కూడా రాలేవు. కానీ ఎప్పుడైతే క్వాలిటీ ఆఫ్ జపం తగ్గిపోతుందో, ఎప్పుడైతే మందిరానికి చాలా తక్కువ అయిపోతుందో వచ్చేది, శ్రవణం ఎప్పుడైతే తక్కువ అయిపోతుందో, అప్పుడేమవుతుందని అంటే అటాక్ వచ్చే చాలా చాలా అవకాశాలు ఉన్నాయి. సో బాడీలోని ఏ రకంగా అయితే వాళ్ళకి వీక్నెస్, ఇమ్యూనిటీ తక్కువ ఉండేటప్పుడు అప్పుడే రోగాలు అటాక్ అవుతాయి. సో ఆ రోగం ఏమవుతుంది అని అంటే అరిషడ్ వర్గాలతో పాటు అహంకార భావం కూడా ఒకటి పెరిగిపోతుంది. సో నాకు జ్ఞానము శూన్యము, క్వాలిటీ ఆఫ్ జపము శూన్యము. గురు మహారాజ్ ఆశీర్వాదం అతను కేవలం నా మీద దయ కొద్దీ అతను ఇస్తున్నారు. సో బట్ ది థింగ్ ఈజ్, నేను ఏ రకంగా కూడా భక్తుడి లెవెల్లోని ఆ శ్రేణిలో కూడా రావటం లేదు ఇప్పుడు. ఎందుకంటే శ్రవణం లేదు. శ్రవణం లేనప్పుడు ఏవి కూడా రాదు. జపం ఒక్కటి చేస్తున్నాను, అది కూడా క్వాలిటీ ఆఫ్ జపం కావటం లేదు. సో ఇలాంటప్పుడు ఎవరైనా డివోటీస్ హరే కృష్ణ అని చెప్పారు అని అంటేనే అహంకారం పెరిగిపోతుంది. సో దండవత్ ప్రణామం అయితే అసలు ఈ నాలాంటి డివోటీ ఎవరైతే ఇంకా జస్ట్ ఫస్ట్ దీక్ష మాత్రమే అయింది, హరినామం దీక్ష మాత్రమే అయింది, బ్రాహ్మణ దీక్ష కూడా కాలేదు. కాబట్టి యాజ్ పర్ నెక్టర్ ఆఫ్ ఇన్స్ట్రక్షన్ నాలాంటి వాళ్ళకి జస్ట్ హరే కృష్ణ అని చెప్తే కూడా చాలు. యాక్చువల్గా హరే కృష్ణ అనేది కూడా ఎక్కువే. మీరు జయ శ్రీల ప్రభుపాద ఎందుకు అని అంటే హరే కృష్ణ అని చెప్పేది మీరు నాకు చెప్పటం లేదు. సో నాకు నా ప్రతి ఒక్క వాక్లోని నేను క్లాస్ చెప్పే కంటే ముందు గురు మహారాజ్ని ప్రార్థిస్తాను. హిజ్ హోలీనెస్ జయపతాక్ మహారాజుల వారు వచ్చి నా చేత చెప్పిస్తారు. సో అతన్ని ప్రార్థిస్తాను కాబట్టి అతను నా మీద కరుణ ఉంచి నా చేత చెప్పిస్తారు. మాటలు నాది, ఇది శబ్దం నాది, వాయిస్ నాది, కానీ ప్రతి ఒక్క అక్షరము కూడా భగవంతుడిది, అతనే చెప్పించేది. సో కాబట్టి అతను చెప్పేదాని వల్ల ఇక్కడ కాస్తో కూస్తో వినసొంపుగా అనిపిస్తుంది. సో జయపతాక్ మహారాజ్ చెప్పిస్తున్నారు ఒక్కొక్కటి, డిక్టేషన్ అతనిది. నేను జస్ట్ ఒక ప్యారెట్ లాగా నేను దాన్ని, అతను ఏం చెప్తున్నారో దాన్ని నేను ఇక్కడ కేవలం వర్లిస్తున్నాను అది. అండ్ సెకండ్లీ ఇది శ్రీమద్ భాగవతం, అమల పురాణం కాబట్టి కాస్తో కూస్తో అది వినేదానికి బాగా అనిపిస్తుంది ఎవరికైనా కూడా. బట్ నా కాంట్రిబ్యూషన్ యాక్చువల్గా 0. సో ఇలాంటప్పుడు ఏమవుతుంది, మీరు చెప్పే హరే కృష్ణ నాకు చెప్పటం లేదు, భగవంతుడికి చెప్తున్నారు, గురువు మహారాజ్కి చెప్తున్నారు. సో నేను చేయాల్సింది ఏంటి, ఆ నమస్కారాలు యాజ్ ఇట్ ఈస్గా నేను గురు మహారాజ్కి అర్పించుకోగలచాలి. హిజ్ హోలీనెస్ జయపతాక్ మహారాజ్ యొక్క పాదాల దగ్గర నేను దాన్ని అర్పించుకోగలచాలి. కానీ అహంకారం వచ్చే అవకాశం చాలా ఎక్కువ ఉంది. కాబట్టి అట్లీస్ట్ నా దాకా ఒక చాలా వినమ్రంగా నేను 2 చేతులు జోడించి చెప్పేది, రిక్వెస్ట్ చేసేది ఏమంటే, వచ్చేటప్పుడు జయ జయపతాక్ మహారాజ్ లేక జయ శ్రీల ప్రభుపాద్ అని చెప్తే చాలు. హరే కృష్ణ అనేది చెప్పినా సరే కూడా ఇలాంటి టైంలో ఏంటంటే ఇమ్యూనిటీ చాలా తక్కువ, నాకు భక్తి చాలా తక్కువ ఈ టైంలోని, శ్రవణం చాలా తక్కువ, క్వాలిటీ ఆఫ్ జపం లేదు. ఇలాంటి టైంలో ఏమవుతుందని అంటే ఎవరేది చెప్పినా సరే కూడా మంచి విషయాలు అది నా కోసమనే అని చెప్పినట్టుగా అనుకునే అవకాశం ఉంది. సో అలా జరిగినప్పుడు ఏమవుతుంది, అధోగతికి పాలైపోయి నాకు నెక్స్ట్ ధామానికి మీ అందరితో పాటు నాకు కూడా వచ్చే ఒక అవకాశం అనేది నేను కోల్పోతాను. దానికి కారకులు ఎవరు అవుతారు, మీరు కాదు, నేనే అవుతాను.
సో కాబట్టి ఇది ఒక రిక్వెస్ట్. సో ఇక్కడ ఏంటి అని అంటే నాలాంటి వాళ్ళ కోసమని తను చెప్తున్నారు. భగవంతుడు అన్ని రకాలుగా మనకి ప్రొటెక్షన్ కూడా ఇస్తారు. అండ్ దానికి అద్భుతమైన ఉపమానం కూడా ఇచ్చున్నారు. ఒక ఆవు తన దూడకి అప్పుడే నవజాత శిశువు, సో నవజాత దూడకి ఏ రకంగా అయితే ప్రొటెక్షన్ ఇస్తారో, ఎందుకు ఇస్తారు? రీజన్ ఏమీ లేదు, ఏ రీజన్ లేకుండానే ప్రొటెక్షన్ ఇస్తారు, పాలునిస్తారు, సో తన గురించి చూసుకుంటారు. సో అదే రకంగా ఒక భగవంతుడు కూడా తన భక్తుల కోసం అనేసని ఇదే రకంగా ప్రొటెక్షన్ ఇస్తారు. సో ఇప్పుడు ఈ శ్లోకంలో చెప్తున్నది ఏంటి అని అంటే, ది గ్రేట్ సేజ్ మైత్రేయ కంటిన్యూడ్, మై డియర్ విదురా వెన్ ధ్రువరాజ్ who had good intentions in his heart finished his prayer. సో అతనికి హృదయంలోని మంచి ఆలోచనలు మాత్రమే ఉన్నాయి, మంచి ఉద్దేశాలు మాత్రమే ఉన్నాయి. సో అతను భగవంతుడి దగ్గర నుంచి అతనేది ఇస్తారో అది నాకు శ్రేయస్కరమే అనే భావనతో ఉన్నారు. అంతేగాని అతనికి నాకు ఇది ఇస్తేనే బాగుంటుంది అన్నట్టుగా లేదు. సో intention in his heart finished his prayer. The Supreme Lord, the Supreme Lord, the personality of Godhead, who is very kind to his devotees and servants, congratulated him, speaking as follows. So the Supreme Lord, the personality of Godhead, who is very kind to his devotees and servants. So ఇక్కడ ఒకటి ఏంటి అని అంటే, భగవంతుడికి భక్తుల పట్ల చాలా చాలా అమితమైన ప్రేమ ఉన్నది. భక్తుడు ఎవరైనా సరే కూడా కావలసుకునే కాకుండా తెలియకుండా జారిపోతున్నారు అని అంటే వారికి కేవలం అది కృష్ణుడిలో మాత్రమే ఉండేది. మీరు మిగతా దేవీ దేవతల గురించి కూడా చూడండి. ఈవెన్ ఈ మధ్యనే కొండకు కూడా వెళ్ళున్నాను. సో మామూలుగా ఏంటి అని అంటే, మా అమ్మ నాకు ఎప్పటికప్పుడు పిలుస్తూ ఉంటారు కొండకి, నాయనా దర్శనం కోసం అని. నేను ఒక్కడే చేసుకోలేదురా, ఒక్కసారి రారా దర్శనానికి. మా చుట్టాలందరినీ కూడా పిలుస్తూ ఉంటారు. ఎప్పుడైనా అవకాశం దొరికినప్పుడు నన్ను ముందు పిలుస్తారు, అయినా నీకు చాలా సంవత్సరాలు అయిపోయింది దర్శనం చేసుకొని, ఒకసారి రాకూడదా? సరే వస్తాను. ఎప్పుడు వస్తావు? పలానా రోజు ఉంది. అబ్బా ఇప్పుడు పలానా రోజు అయితే నా వల్ల కాదు, కనీసం ప్రయత్నిస్తానని కూడా అనను, కుదరదని చెప్పేస్తాను డైరెక్ట్గా. సో భగవంతుడికి ఏంటి అని అంటే, మనం కనీసం ప్రయత్నిస్తే భగవంతుడు మిగతాది చూసుకుంటారు. ప్రయత్నమే నేను చేయకపోతే కుదరదు అని చెప్పేసానంటే భగవంతుడు కూడా ఇంకా ప్రయత్నించరు. సో కానీ అదే మీరు చూడండి, అబ్జర్వ్ చేయండి, పద్మావతి అమ్మవారు కానీ లేకపోయిందా అమ్మవారు, సో వారి దర్శనం కోసం అనేసని మీరు సర్వసాధారణంగా అస్సలు వెళ్ళటం లేదు. కానీ ఒక్కసారి ఎప్పుడో కోరుకున్నారనుకోండి, అమ్మ తల్లి దర్శనం చేసుకోవాలన్న తల్లి అని చెప్పని ఒక్కసారి నమస్కారం పెట్టుకున్నారు అని అంటే, ఎంతైనా తల్లి కదా, వెంటనే దర్శనం ఇచ్చేస్తారు. ఏ మాత్రం కూడా తల్లి మనకి టెస్టింగ్ అలాంటిది ఏమి ఉండదు. సరేలే వచ్చాడు కొడుకు, నా పిల్లోడు లేక దర్శనం చేసుకోవాలనుకున్నాడు, సరే నాయన వచ్చాయంటారు. అందుకోసం అబ్జర్వ్ చేయండి, అమ్మవారి దర్శనం కానీ లేకపోయిందా కనకదుర్గమ్మ తల్లిది కానీ, పద్మావతి అమ్మవారిది కానీ, లేకపోయిందా లక్ష్మీదేవిది కానీ, తల్లి స్వరూపాలు, మాతృస్వరూపాలు, వీళ్ళ దర్శనాలు, ఈవెన్ రాధారాణి కానీ మనం కోరుకున్నాము అని అంటే దర్శనం ఏదో రకంగా దర్శన భాగ్యాన్ని కలిగిచ్చేస్తారు. ఈవెన్ భోలాశంకరుడు అతను కూడా ఇచ్చేస్తారు దర్శనం. కానీ కృష్ణుడు తన స్వరూపాలు ఆ రకంగా కాదు. సో నేను లాస్ట్ టైం ఎప్పుడో అనుకున్నాను దర్శనం చేసుకోవాలి అని, ఫైనల్గా ఇంతకాలం తర్వాత అనిపించింది, అరే నేను ప్రతిసారి పోస్ట్పోన్ చేస్తున్నా, ఈసారైనా వెళ్ళాలి అని. సో భగవంతుడికి, కృష్ణుడు మాత్రం మనం ఏదైనా ప్లాన్ చేసుకొని వచ్చామనంటే ఆ ప్లాన్ని మొత్తం అంతా మార్చేస్తారు. అది ఏ రకంగా మారుస్తారు అని అంటే, ఏదైతే మనకి శ్రేయస్కరంగా ఉంటుందో ఆ రకంగా మారుస్తారు. కానీ మనం అనుకున్న ప్లాన్లోని కనీసం ఒక్కటి కూడా సేమ్ ఉండదు, మొత్తం మార్చిపడేస్తారు. ట్రై చేసుకొని చూడండి, ఎప్పుడైనా భగవంతుని స్వామివారి దర్శనం చేసుకోవాలని మనం ఏదో ప్లాన్ చేసుకొని వెళ్తాము, అక్కడ జరిగేది మనం ఏదైతే ఆలోచిస్తామో దానికి కంప్లీట్లీ కాన్వర్స్ జరుగుతుంది. కొన్నిసార్లు అయితే మనకి అసలు దర్శనమే కాదేమో, లేకపోయినా కొన్నిసార్లు మనకి జరగదేమో దర్శనం అన్నట్టుగా అనిపించేస్తుంది. కానీ భగవంతుడు మళ్ళీ చాలా చాలా జాగ్రత్తగా దర్శనం చేయించి మరీ తెప్పిస్తారు. కిందటిసారి అనుకున్నాను, కానీ అది ఏ రకంగా అయిందనంటే, భగవంతుడు దర్శనం ఇవ్వలేదు సరే కదా ఆ టైంలోని,
నాకు చిన్న చిన్న ఇబ్బందులు కూడా కలిగించేలాగా చేసేశారు. ఎందుకు అని అంటే నేనంతట నేనే క్యాన్సిల్ చేయించాను ఆ ప్లాన్ని, వద్దు నా వల్ల కాదు అని. సో అందుకోసమని ఈసారి ఏం చేశానంటే భగవంతుడి దర్శనానికి నేను డైరెక్ట్గా భగవంతుడికి మొక్కుకోలేదు. ఫస్ట్ గురు మహారాజ్కి మొక్కుకున్నా, దాని తర్వాత పద్మావతి అమ్మవారికి చెప్పుకున్నా, తల్లి ఈ రకంగా నేను తప్పు చేశాను, మూర్ఖుడినే, క్షమాప్రార్థిని. కాకపోతే భగవంతుడిని నేను మొక్కుకున్నానంటే, స్వామివారిని మొక్కుకున్నానంటే నాకు ఇదే రకంగానే దూరంగా పెట్టేసి ఉంచుతారు, దర్శనం ఇప్పుడు కూడా ఇవ్వకుండా పోయే అవకాశం ఉంది. తల్లి మీరైతే కరెక్ట్గా ఆలోచిస్తారు, మీ వారు అతను, సో మీరే చెప్తే కనీసం దర్శనం ఇస్తారు. సో కాబట్టి నేను మీ చరణాలకు నేను ప్రార్థన చేసుకుంటున్నాను, స్వామివారి దర్శనం భాగ్యాన్ని నాకు కలిగించండి అని. నమ్మండి, దాని తర్వాత ఏ మాత్రం కూడా నాకు ఇబ్బంది కాకుండా చక్కగా దర్శనం అయిపోయింది. సో ఇది అమ్మవారి ఎఫెక్ట్ అది. సో మామూలుగా కూడా భగవంతుడు చాలా కరుణామయుడు. సో కృష్ణ బడా దయామోయి. సో బట్ కొన్నిసార్లు ఇలాంటి ట్రిక్స్ కూడా ప్లే చేయాల్సింది వస్తుంది. అమ్మవారిని రిక్వెస్ట్ చేసుకోవడం, లేకపోతే శ్రీమతి రాధారాణి, అందుకోసమని హరే కృష్ణ మహామంత్రంలోని ఫస్ట్ హరే అనే పేరు ఉంటుంది. సో డైరెక్ట్గా భగవంతుడు కరుణ చూపించారు. సో మనం డైరెక్ట్గా వెళ్ళేలా కంటే కూడా ఈ రకంగా అమ్మవారి త్రూ కానీ లేకపోయినా వారి భక్తుల త్రూ కానీ, అందుకోసం నైవేద్యం పెట్టేటప్పుడు డైరెక్ట్గా భగవంతుడికి నైవేద్యం పెట్టం. ముందు మనం మన గురు మహారాజ్ ప్రార్థన చేస్తాము, స్వామి మీరు నేను అర్పిస్తానంటే భగవంతుడు తీసుకోవచ్చు, తీసుకోకపోవచ్చు, కానీ మీరు అర్పించారు అని అంటే మాత్రం ఖచ్చితంగా స్వీకరిస్తారు. కాబట్టి దయచేసి మీరే అర్పించండి అని చెప్పారు. అందుకోసమనే మనం అందరికంటే ముందు గురు మంత్రం చదువుతాము, గురు మహారాజ్కి అది ఆఫర్ చేస్తాము. సో గురు మహారాజ్ యొక్క దీన్ని ఆనతిని అతను స్వీకరిస్తారు భగవంతుడు. ఓకే, సో ఇక్కడతో మనం విరామం తీసుకుందాం, మిగతాది రేపు చూద్దాము. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్యో చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. అనంత కోటి వైష్ణవ వృంద की जय हो. నామాచార్య శ్రీల హరిదాస్ ఠాకూర్ की जय हो. అందరికీ హరే కృష్ణ. హరే కృష్ణ. జై శ్రీ హరే రామ్. కృష్ణ ప్రభు. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. జై శ్రీల ప్రభుపాద. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. ధన్యవాదాలు ప్రభుజీ.